아, 이거 근거 자료를 남겨야 돼. 그래서. 자, 안녕하세요. 까칠한 낚시 까칠입니다. 자, 여기는 바사 펜션 우리가 묵고 있는 숙소고요. 예, 제가 묵고 있는 숙소입니다. 예. 자, 딱 들어오면 주방이 있고요. 자, 일단 이렇게 이 복층으로 돼 있어. 복층으로 이렇게. 올라가면 이거 올라오면 내가 오늘 찍은다 그랬지. 자, 올라오면 이렇게 자 이렇게 침대도 있고 TV도 있고 다 있어요. 복층에 2층에 까치방 소개. 까치방 소개. 2층에 딱 있는데 자, 여기도 내려가 볼게요. 이게 뭐냐면 제가 이걸 왜 찍냐면 코골이의 서름이에요. 코골이의 서름. 까칠이가 코를 좀 많이 고나 봐요. 저는 모르는데 자 1층은 이렇게 생겼어요. 자 이렇게 주방도 있고 이제 거실 겸 이렇게 있어요. 이렇게 있는데 소파도 있고 이렇게 있는데 자 공개합니다. 드디어 까칠이방 공개합니다. 자 보세요. 이게 어디냐면 자 이 계단 이 계단 있죠. 계단 계단 이렇게 내려오면 이거 창고방 까칠이 코 건다고 여기 감금 당했어요. 자 안으로 들어가실게요. 코골이의 서름이에요 이게. 문 닫겠습니다. 근데 이제 오늘은 문은 어쩔 수 없이 열어놓고 자야 돼. 왜 그러냐면 까칠이가 코를 얼마나 고는가 그거 자료를 내가 직접 촬영할 거예요. 진짜 이 코골이 비예요. 근데 여기 자야 돼. 이게 한 평도 안 돼. 이거 0.1평이야 이거. 봐봐 여기 넓은 방 놔두고 까칠이 코 건다고 쫓겨나가지고. 여기서 잡니다. 내일 그냥 무료 숙박 해줄 테니 하루 더 계셔요. 아유 저는 어차피 가셔야 돼요. 저는 어차피 비기 때요. 아침 새벽에 가고 우리 둘이만. 두 분만 하루 더 계셔요. 네. 무료 숙박으로 해놓을 테니까. 저는 갑니다. 가셔요. 비기 때요. 몇 시입니까? 아침 6시 비행. 7시.